미국에 옛날에는 이제 이렇게 기침하면 아이고 건강하세요 그러면서 인사하는 게 이제 옛날 문화였거든요. 근데 코로나가 터지면서 미국도 많이 바뀌었어요. 이제 기침하면 다 도망갑니다. 아 저는 이제 좀 온도 변화가 심하면 기침이 좀 나오는데 갑자기 코가 맹맹해지면서 이제 이렇게 블라스 해주는 사람들한테 고맙죠. 아까 말씀드린 것처럼 이제 트리를 파는데 이렇게 요즘에 최고의 좀 성수기죠. 그래서 인기가 아주 좋고요.